from 서영. 여러분 하이. 오늘은 가슴 운동을 합니다. 오늘은 덤벨 프레스부터 해볼게요. 와, 저 아까 집에 오는데 앞이 안 보였어요. 비가 너무 많이 와가지고. 마침 오늘도 가슴 운동을 하러 갈 건데요. 오늘은 덤벨 말고 바벨 프레스 해야 되겠다. 덤벨 프레스가 저는 사실 개인적으로 더 느낌이 잘 들어와서 덤벨 프레스를 많이 선호하는 편. 요즘에 운동 루틴이 원래 등, 가슴, 하체, 어깨 이렇게였거든요. 근데 중간에 PT가 있고 쌤이랑 수업을 하다 보니까 약간 그게 엉키는 거야. 그래서 약간 전날 쌤이랑 많이 등을 했잖아. 그래서 내가 만약에 원래 등을 할 차례야. 그러면은 저는 원래 등을 안 했거든요. 근데 쌤이 그냥 그 루틴으로 가래요. 그래서 저는 일요일 날 제가 뭘 했죠? 생각 안 난다. 어깨 했을 것 같은데 일요일 날? 등 했어요. 그래서 오늘은 가슴을 할 겁니다. 요즘 개인적으로 인클라인은 이 머신을 좋아해요. 이 머신이 조금 무겁거든요. 근데 약간 그거 알지? 나를 압박하는 느낌이 좋아. 압박하는 거 좋아하는 여자. 어떤? 뭐래? 다음은 플라이를 합니다. 나 사실 이 플라이 찍으면서 좀 충격 먹었잖아. 난 그래도 살이 좀 빠졌다 생각했다. 근데 살이 너무 많이 있는 걸 보고 충격을 먹어서 정말 유산소를 요즘에 다시 강도를 좀 있게 타는 중이에요. 정말 살을 빼겠다는 마음으로 정말 식단과 운동을 열심히 하고 있습니다. 오늘은 밥을 먹는 날이라서 힘이 좀 있어요. 그래서 운동 강도를 올리라고 쌤이 그래서 오늘은 조금 가슴을 세게 해볼게요. 사실 요즘 되게 막 우울함에 빠져가지고 작은 거에도 약간 예민해지고 속상하고 그랬거든요. 근데 다시 조금 살아났어요. 그래서 다시금 다이어트에 집중을 할 수 있게 되었습니다. 근데 날씨 영향도 있고 뭐 사람의 영향도 있고 뭐 그런 것 같아. 여러분 알죠? 탄수를 내가 먹고 싶은 걸 못 먹으면 이거 핑계야. 핑계랬어. 다 누구나 힘들고 누구나 그런 건데 그냥 그런 거지. 아니야, 나는 할 수 있다라고 생각하기로 했어요. 그래서 저는 이제는 정말 살 빼는 궤도에 올라섰기 때문에 그 궤도를 계속 유지할 생각입니다. 그래서 정말 열심히 해서 살을 빼고 또 맛있는 거를 먹을 생각이에요. 맛있는 거 언제 먹을 수 있을지는 잘 모르겠다. 아무튼 여러분 기 조심하시고 안녕. from 서영.